여기 집사를 감시 중인 양이가 있습니다. 가만히 앉아 감시하는 양이가 집사는 귀여우면서도 부담스럽죠. So this is like the fifth time that I've put her down off my desk and she keeps climbing back on. 오늘도 일중인 집사. 하지만 오늘 양이는 참지 않았죠. 돌고 돌아 자리를 잡은 녀석. 하지만 바로 저지당하죠. 그렇게 최소한의 자리를 찾아 식빵 모드로 들어가고 또 유심히 집사의 일을 감시하죠. 하지만 몰려오는 잠은 참을 수 없었나 보네요. 귀여움은 구독으로 이어집니다.